요시오카 시게루라는 남자는 평범한 직장을 다니는 흔한 30대 남자입니다. 하지만 남들과 다른 점이 있다면 그것은 못생긴 외모였었는데, 그는 자신의 외모가 떨어진다는 것을 알고 있었지만 다른 장점들로 커버하자면 긍정적으로 살아가고 있었고, 누군가를 미소지게 하기 위해 끊임없이 노력하고 있었죠. もちろん女性にはモテないが充実した毎日を送っていた。あの日までは。こいつ痴漢よ。あ、俺らやってない。両手塞がってるだろ。 시게루는 못생겼다는 이유로 치안으로 몰리게 되었고, 자신이 가지고 있었던 성인용 게임 때문에 상황은 더욱 불리해져갔죠. 主文被告人吉岡茂を迷惑防止条例違反により罰金30万円に処する。 시게루는 유죄 판정을 받으며 다니고 있었던 직장에서도 잘리게 되었고, 시간이 지나서 자신을 고소했던 여자가 합의금을 노리고 있었던 꽃뱀이란 사실을 알게 되었으며, 이후로 여자에게 기피증이 생겨버린 시게루는 스스로 히키코모리를 선택했고, 수년이라는 시간을 낭비하며 후회와 분노만 가득한 인생을 보내고 있었죠. 그렇게 그가 방해장 박히고 6년이 지난 어느 날이었습니다. また失踪事件か。俺も失踪してえな。俺は失敗した。ボーナスポイントの振り分けを誤った。とにかく最初が肝心だ。元の世界に戻るには寿命の半分が必要。深夜2時。パソコンを北に向けて窓を開け、両手を上げて待て。異世界とやらに期待したわけじゃない。ただこのクソったれな毎日に少しばかりあがいてみたくなっただけだ。マジかよ。ウイルス。まあいざとなったら初期化すればいい。これは本当に16歳からやり直せるならありがたい。いいだろ、釣られてやるよ。ルックス、この数値はいじれるのか。とりあえず爆下げしてみよう。 시게루는 누군가의 장난이라고 생각하며 스테이터스를 만지작거리기 시작했고, 외모를 깎아버리니 다른 스탯을 얻을 수 있다는 것을 알게 되었는데요. 자신이 여자에게 다음에 HP가 깎인다거나 야스를 조지면 죽는다는 설정을 넣고 보니 그가 얻은 스테이터스는 100조였습니다. ボーナスポイント100兆飛んで5100。さてこの100兆をどう配分してくれようか。 눈을 뜨고 나니 시게루는 정말로 이 세계에 소환되어 있었고, 그곳에는 자신 말고도 전생에 후회가 가득했었던 쌈봉한 동료들이 있었는데, ありがとうございます。どうぞ。お気持ちだけで結構です。 시발, 그들은 외모에 꽤나 투자를 했었던 모양이었고, 시게루처럼 높은 스테이터스는 받지 못한 모양이었습니다. 그래도 일단 동료라면서 시게루에게 같이 모험을 시작해보자고 하는데, 真っ先に弓を選んだのにズブの素人かよ。くらえ。俺はあの時時間切れで莫大なボーナスポイントを振り分けてない。 그들은 모두 족밥이었지만 이곳에 나타난 몬스터는 더 족밥이었기 때문에 어떻게든 족칠 수 있었고, 레벨이 오르자 시게루는 스테이터스를 다시 분배할 수 있었는데요. しかも31。そうか、この突起事項のおかげか。とりあえず1丁ずつぶっ込んで。絶対心。さっきは苦戦したのに一丁をぶち込んだ筋力試させてもらうぜ。これで16匹目。私は13です。 시게루는 자신에게 띠껍게 대지만 검두기를 그냥 내버려둘 수 없었고, 그녀를 조금 도와주기로 하는데, すごい。レベルアップで手に入れたスキル、こいつを試してみるか。ありゃ、命中率が低いのかな。
オルリ行きますよ。落ちろ落ちろ落ちろ落ちちゃいや飛ばしすぎやはり僕たちだけで。いいんです、どうせ私なんて。おいアイテムが落ちてますよ 시게루는 돈을 손에 쥐어도 획득할 확률을 낮춰버린 디버프 때문에 돈이 한 푼도 없었고 그들처럼 뭔가를 사먹을 수도 없었는데 지금까지 존나 틱틱대게만 있었던 검두기가 대대거리기 시작했죠. これはなんでしょう。ハンバーガーです。はい、先ほど弓のつるを貼ってくれたお礼です。ほら、お腹が空いてるんでしょ。貧乏なんだから遠慮なさらず。貧乏は余計だしかしうまそうな照り焼きソースの匂い아니 손끝만 닿아도 이 정도면 야스 조지면 리얼 뒤지겠네. 인생의 98%는 손해보는 거 진심 개불쌍한 후. 아 남은 스탯을 그냥 회복에 몰빵 찍으면 가능하려나? せっかくしげるさんに買ってきたのに。そんなつもりはなかったが見せてやろうかつてトップセールスを誇った俺の誠意をごめんなさい聖華さんが美しすぎて手が震えてしまったんですこれありがたくいただきますねダメですよ。こっちを差し上げますから。私が綺麗なせいですみません。そこは否定しないのねでもこれ聖華さんの飯ではいいんです、私お金持ちですから。しかししげるさん、弓を張ってくれたばかりか矢も見つけてくれてこっそり私にくださいましたよね。 어? 이거 말만 잘하면 그냥 주는 ありがとうどうやら俺は借りを作っちまったらしいせめてこの人からの借りは返しておくかいました。しげるさん、こっちこっち。 오늘의 교훈. 못생겼어도 행동이 바르고 말빨만 잘 조질 수 있다면 절세 미녀를 손에 넣을 수 있겠냐고 씨봉. もう一束欲しいです。私お金持ちなんです。そうは言ってももうパンパンじゃねえか嫌なんて俺がスキルで量産してやるのに良さそうな宿を見つけたよ。今日はそこで一泊しましょう。やったー、楽しみです。せっかくだけど俺は公園で宿代くらい私が出してあげますわ。 와 씨. 이 정도면 남주 좋아하는 거 맞지? やっぱり私のおごりは嫌なんですね。いやそうじゃないですじゃあ行きましょう。 어? 살만 직접 안다면 피 안 까지나 보네. 그럼 말빨 잘 조져서 고무장갑 끼고 하면 가능할지도. 뭐 아무튼 시게루는 어딘가 위태로워 보이는 검두기를 유기할 수 없었는데 이대로라면 계속 그녀에게 신세만 지게 된다면 자신의 페널티를 극복할 방법을 떠올리기 시작합니다. どうぞ俺一人じゃ食いきれないんで 시게루는 직접 돈을 얻을 순 없었지만 만들어낸 자원을 물물 교환하는 방식으로 자신의 금전 상태를 해결할 수 있었고 비슷한 방법으로 문제점을 하나씩 고쳐나가며 그들에게 도움을 주기 시작했죠. ともあれ聖華さん借りは一つ返したぜ 그리고 파티 리더였던 갈뚝이는 마을 내에 동굴이 있으니 탐험해보자고 하는데 나는 다른 동굴을 탐험하고 싶다. 俺はおめえらと同じ転生者さ。転生者あんたはなかなかの。はいブサメンですよ 남자는 자신은 초보자들을 돕고 있다며 자신을 고용하면 동굴 내의 안전한 루트를 알려주겠다고 하는데 시게루는 인생의 짬밥으로 인마가 존나 사기꾼인 것을 눈치채고 있었습니다. 하지만 순둥이였던 그들은 남자를 믿어보기로 했고 시게루는 어쩌면 이것 또한 경험치도 모르며 여차하면 자신이 작살내면 된다는 생각으로 그와 함께하기로 했죠. おめえは参加しないのかい？ちょうどいいスキルがないんです嘘は言っていない杖は経験値を上げにくいからな。すいませんもうレベル61です今朝矢を作ろうと町の外に出たら巨大なオークに遭遇してたまたま杖スキルの一番強いやつを試そうとしたら半径200キロ圏内が消滅仮に埼玉県で発動しようもんなら太平洋と日本海がつながっちまうもちろんすぐにキャンセルした
落ちてくるぞ。あんた実際は何歳なんだ？聖火さん、元の年齢を聞いていいかな。戦略を立てるのに必要だと思って。誠司さんグッジョブ。年齢ですか？ちなみに僕はアラサーなんだ。意外。そうですね。実は私16歳ではありません。17歳です。쌉가능. 그들은 남자의 안내로 손쉽게 보스방에 도착할 수 있었지만 지금 그들의 힘으로는 무리라면 잠시 쉬었다가 돌아가자고 하는데 飲み口に薬品、睡眠薬か。まあ俺には効かないが。 그들은 의심하지 않고 남자의 배려를 받기로 하였고 여기서 자신이 약을 발라놨다고 눈치챈 다면 나중에 추궁당할 것이라면 시계로는 얌전히 얘기나 나누기로 하는데 皆さんはこの世界に来る前何をしてたんですか？昔話になりますが、聞いてもらえますか？はい。僕は学生の時、何もかもが嫌になって家を飛び出した。そして会社を起こしたんです。社名はサクセスライフ。 그곳은 과거에 시게루가 업무로 계약하기 위해 갔었던 회사였었고 그는 갈뚜기가 예전에 자신이 뭔가 조언해줬던 남자라는 사실을 알게 되는데 갈뚜기는 시게루의 조언으로 회사를 더욱 키울 수 있었지만 자신의 실수로 회사는 쫄딱 망하고 이쪽 세계로 도망쳐왔다고 합니다. だから僕はこの世界に来る時誓ったんです。絶対に誰も裏切らない。実はその Y 氏の名前シゲルと言うんですよ。シゲルさん、名字を教えてもらえませんか？佐々木です。ああ、こんなところで寝ちまいやがって。 남자는 역시나 여자를 노리고 있었던 존나 악당이었고 시게루는 자칫하면 입마들이 다 터져버리니 조심스럽게 반격하려고 하는데 誠司さん。みんなに手を出すな。やめろ。最後の最後で俺を信用したのが運の尽きさ。あなたはなんてひどい人だ。この世界に来る多くは元の世界で心折れた人だろう。再起をかけて立ち上がったところを突き落とすなんて。さっさとこいつを梱包しちまえ。今だ。誠司さん。 시게루는 그들이 터지지 않도록 공격이 아닌 공격으로 갈뚜기를 도와주기 시작하는데「俺にダメージを与えたかったら女の子を連れてきな」やめろ。この手の光はいかなる邪悪をも貫く。 사실 갈뚜기 또한 이곳에 올 때 누군가를 절대로 배신하지 않겠다는 제약을 걸으며 추가 스택과 능력을 얻을 수 있었는데 僕の怒りが頂点に達した時真っ赤に輝く。 손오공이요? 変身しやがった。勇者ある。はい。行くぞ。高速の聖なる稲妻。オーロラシャイニングレスティーネーション。稲妻はなぜ拳を止めた？あなたを裁くのは僕ではない。法だ。京志郎さん、この場で僕が手を下すのはたやすい。だがそれではあなたたちが償う機会を奪ってしまう。 그냥 조지지 똥폼 오지게 잡네. 誠司さん、背中を向けちゃダメだ。かかってる。わあ、転んだ。一体何が？今のはアルディーンが。なんて威力だ。俺の鼻くそだがな。あとは誠司さんが。っておい。 결과적으로 시게루가 일을 처리했지만 모든 공로는 갈뚜기 것으로 돌려주었고 어떻게든 그는 여인네들이 팔려나가는 것을 막을 수 있었는데 あとは聖火さんを。限界なのにすみません。女の子に触ると最悪死んでしまうので。誠司さん。やっと薬が効いたのか。
今なら勝てるかもしれねえぞ。やっぱり改心してないな。そうだ。おい豚、俺たちの仲間になれよ。こっちに来りゃいい女を紹介してやるぜ。金だってたっぷり恵んでやる。 좀 솔깃한데? 시게루는 돈이나 여자는 이쪽 세계에선 가질 수 없었기 때문에 그들의 유혹 따위는 바로 쳐낼 수 있었고 사실 자신이 보스라는 말로 그들의 죽탱이를 갈기며 일을 해결했습니다. この10万リラは京四郎一味の懸賞金。日本円でおよそ1000万円だ。 갈뚝이는 이 돈을 적당히 분배해서 모험에 필요한 장비를 구매하자고 했지만 시게루는 현금을 가질 수 없었기 때문에 돈을 자기 대신해서 굴려달라고 하는데 聖火さんがしげるさん、お買い物の時は私に言うんですよ。子供のお小遣いかよ。 그게 아니라 마누라인 듯? しげるさんは待っててくださいね。私のおごりです。結局俺の取り分は聖火さんに託された。2万5000リラなら一宿一般の借りを返したと言えるだろう。俺はスキルがあれば食っていける。もう付き合う義理もないが、ま、最後の晩餐ってやつだ。お礼を言いましょう。どうも。どうもじゃないでしょ。ありがとうございます。どういたしまして。 역시 얘도 마누라 하고 싶어 하는 것 같은데. 最初はツンツンしてたのに実際は随分と人懐っこい子だ。ダイエットなんて諦めて食べましょう。うるさい。 그리고 검뚜기가 밥을 먹던 와중에 검뚜기 또한 자신도 많은 스테이터스를 받아냈다고 하는데요. 実は私、裏技を見つけちゃったんです。ステータス入力のルックスを下げるとボーナスポイントが増えるって。気づいたのか。でもルックスを下げたようには。16マイナスにしました。マジ？どういうことだ。いくらもともとルックスが高かったとしても。 그냥 존나 예뻤다는 거지. 私、綺麗ですか？まあ。私、お願いしたんです。ステータスの下に特記事項ってありますよね。そこに記入したんです。綺麗になりたいって。そんな手があったのか。 얘만 병신 됐네. あれは猫ですか？ああ、猫ですね。触りに行けば。なんだ。私、もう立てるんでした。それって。ちょっとトイレに。そういうことかよ。さっき聖火さんは俺の方に手を向けていた。その後に眺めていたのも触っていたのも自身の手。普通美人になりたいと願ったなら手ではなく顔を触る。手だけじゃない。おそらく足も立てないほどの不自由があったのだろう。まだ10代の女の子が。この世には神も仏もいねえのかよ。お腹ピーピーなんですか？お薬買ってきましょうか？大丈夫です。すぐ出ます。聖火さんは社会経験がなさすぎる。真っ白なんだ。このままだと彼女の全てが絶好のカモだ。神の肩書きを持つ俺にできることは。 시게루는 이제 막 걸음마를 떼기 시작한 아이를 보살피는 마음으로 그녀를 지켜주기로 했고 아직은 이 파티에 남아있어야 할 이유가 생기게 되었죠. これからのことなんだけど、みんな職業を決めるのはどうかな。職業？ 갈뚝이는 자신의 진로를 결정해서 장비를 구매하자고 했고 시게루는 어쩌다 보니 탱커 겸 어태커가 가능한 진성 파이터라는 직업을 하게 되었습니다. 大魔法使いに変身した私を見るのです。はいはい。一時は勇者になると譲らなかったが、よく似合ってますよ。でしょ？さて、次の目的地は近隣で最大の都市バレリア公国。集合は明日の朝。では解散。初めての友達、聖火さん頑張れ。 검뚜기는 자신들 파티에 있는 다른 여자인 노뚜기와 친구가 되고 싶었고 시게루의 조언으로 노뚜기에게 다가가며 친해질 수 있는 모양이었는데 すごい上手です。なんだあの身体能力。そういえば最初の戦闘でも怪我一つしてなかった。 노뚜기 또한 뭔가 능력을 가지고 있는 모양이었고
중요한 것은 전생의 시계루를 알고 있었던 것이었습니다. 土下座身体能力に土下座がついてかなかったのか。しげるさん、あなたの名字本当は佐々木ではありませんよね。あなたの本名は吉岡茂。誠司さんの恩人 Y 氏ですよね。なぜ俺の名字が吉岡だと思った。それは私の突起事項の力です。私は他の人のウィンドウを読むことができます。 그 말은 즉 노뚜기는 요시오카가 절대 시인이 되어버린 것을 알고 있었던 것인데 요시오카는 노뚜기가 자신에게 뭔가 약점을 잡아 족같은 일을 꾸미고 있다 생각했지만 聖華さんがどのような体だったかお気づきですよね。ああ、私が聖華さんを壊しました。 노뚜기는 자신의 잘못으로 검뚜기를 움직이지 못하는 몸으로 만들어버린 것이었고 그것을 속죄하기 위해 그녀와 오빠를 따라 이곳에 왔다고 털어놓았죠. だから他人のことをよく知りたいと突起事項に。それで他人のウィンドウが読めるってわけか。はい。そのあんたが関わってたプログラムってのは。人工知能 AI に関するものです。ん？それってもしかして誠司さんの。はい。せいちゃん、誠司さんは私の兄なんです。 노뚜기는 검뚜기를 담궈버린 것으로도 모자라 오빠의 회사를 말아먹은 장본인이었고 죄책감에 짓눌려서 그들을 행복하게 준 것이 소원이라고 합니다. 그리고 노뚜기는 검뚜기를 바라보는 시계루의 시선에서 음흉한 것이 아닌 따뜻한 마음을 느낄 수 있었다며 자신들이 그들을 잘 이끌어보자며 시계루에게 부탁했죠. 冗談じゃないんだよな。私は嘘をつけません。それも懺悔の突起事項の代償です。どうして。自分自身に対するけじめです。それに短いのも似合うと思います。聖華さんと少しでも仲良くなりたいと思ったから。似合うかな。はい、とっても素敵です。マジコールドやりましたわ。しげるさん見ましたか。私の魔法の才能が開花したのです。はいはい。 그들은 발레리아 공국으로 가는 길목에서는 야생에서 서바이벌을 하는 수밖에 없었고 이것은 어쩌면 동료들이 더욱 끈끈하게 묶이는 계기일지도 모르는 것이었습니다. 私すぐ泣いちゃうのを直したいです。縄跳びの時もちょっと泣いちゃって、どうして泣いているかわからないこともあります。悲しいわけじゃないのに。人が泣くのは悲しいからだけじゃない。心が熱く揺れ動くから泣くんです。人はだんだん泣けなくなります。泣けなくなったらもうそれ以上強くなれないんです。涙の理由がわからないなら心が揺れた原因を自分に聞けばいいんじゃない。やってみましょう。やめなさい。あ、お疲れ様です。それは雑炊ですか。キャンプは温かいものが欲しくなるので、少しお鍋を火から遠ざけようか。誠司さん、リードがうまいな。やはりリーダーにふさわしい人だ。誠司さんはこの旅のゴールって何だと思います？ゴール？例えばゲームなら魔王を倒すとか、仕事でも達成目標を立てるじゃないですか。ゴールの有無は分かりませんが、当面の目標はバレリア公国へ行くでしょうか。情報を、選択肢を多く得るために都市部へ出たい。何をなすべきかを見出すのはそれからでしょうね。手堅いな。さすが元社長だ。 그렇게 그들이 앞으로에 대해 이야기하고 있던 와중 어떤 여자가 그들 앞에서 퍼지게 되는데 사실 그녀 또한 전생자였고 남친을 미녀에게 NTR 당해서 특이사항의 미녀를 용서할 수 없다고 써버린 쌍년이었습니다. 許さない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 。美人なんてみんな殺してやる。大丈夫ですか？あんたは
気がついたんですか？よかった。焚き火に当たらせて。黙殺とは大人げねえが、聖火さんも距離を詰めすぎだ。初対面で他人の懐に飛び込んじゃいけない。その顔、もしやあいつの突起事故、やばいやつか。うちは美人を許さない。腹渡をえぐり取って説明させてやると。ってことは、ええ、間違いなく聖火さんが狙われます。あなたのお名前は？レイヤ。食事はできますか？何かお腹に入れた方が。遠慮せず聖火さん、いい人にも程がある。あまりハラハラさせないでくれよ。武器はリーズが外した。たとえ丸腰でも妙な動きを見せたらご退場願うからな。レイヤさんはどうしてそんな大怪我を？パーティーが襲われたんや。ほんでみんなバラバラになって、うち必死で逃げてきたんや。僕たちはバレリア公国へ行くところです。そこまであなたを守ります。安心してください。なあ、あんた水場連れて行ってくれへん？僕が肩を貸しますよ。あら、ええの？汗流したいって意味なんやけど。スケベなんですか？やめて差し上げろ。 인연은 변태 새끼들이냐 며 가불기를 놓고 남정네들을 떼어놓았고 검투기를 담궈버릴 생각을 하고 있었는데 しげるさんもスケベなんですか？ 전현의 목적이 뻔히 보이니 이상 시계로는 갈두개를 반만 담궈놨고 그녀들을 미행했죠. なあ、誠司さんってかっこええな。イケメンやのにうぶいとこもええわ。うぶい？よくわからないですけど、ちょっぴり厳しいですよ。ええな。うちも仲間に入れてほしいわ。素敵です。私もレイヤさんと冒険したいです。無理や。うちな、突起事故に書いてもうたんや。うちは美人を許さない。腹渡をえぐり取って絶命させてやる。ってね、一度書いた突起事故には逆らえへん。美人見ただけで衝動に頭ん中かき回されて、そんで気づいたら取り返しのつかんことになっとるんや。うちな、美人に大事なもん踏みにじられてな。あいつら人の男横取りしてうちを笑いもんにした。男はみんなそんな美人どもの味方やったわ。ほんでうちはその憎しみを突起事故にぶち込んだんや。そんなんやから早々に町から追われて、冒険中のパーティーを渡り歩いては次々と美人を。だからお願いせえか、うちのために死んで。 대충 이야기를 듣고 있었던 눕두기는 인연이 허튼 짓을 하지 못하도록 막았고 시계로는 안타까움은 알겠지만 인연의 모가지를 비틀지 않을 수 없었는데 검투기의 상냥했던 마음이 그녀를 취해주겠다는 듯이 천사의 모습으로 개화하며 그들이 이 세계에 온 의미가 조금씩 드러나기 시작합니다. 과연 원래 세계선 상처받아 모든 것을 포기하고 내려놓은 그들은 이쪽 세계에서 무엇을 얻으며 어떻게 성장해 나갈까요? 지금까지 추남 진성 파이터였습니다. 시청해주셔서 감사합니다.